పరమాన్నం చేయడానికి ఒక గ్లాసు బియ్యాన్ని తీసుకొని దాన్ని బాగా వాష్ చేసుకోవాలి. కొద్దిగా శనగపప్పు వేసి కొద్దిగా నాననివ్వాలి. తర్వాత ఒక బౌల్లో ఒక గ్లాస్ బియ్యానికి ఒక గ్లాస్ పాలు 4 గ్లాసుల వాటర్ తీసుకొని ఒక పొంగు వచ్చాక అందులో బియ్యాన్ని వేసి బాగా ఉడికించుకోవాలి. బెల్లాన్ని బాగా కరిగించి బెల్లం కరిగాక దాన్ని ఉడికిన అన్నంలో వేయాలి. వేసిన తర్వాత కొద్దిగా డ్రై ఫ్రూట్స్ని తీసుకొని నెయ్యిలో వేయించి ఆ డ్రై ఫ్రూట్స్ బాగా వేగాక వాటిని ఉడికిన అన్నంలో వేసుకుంటే పరమాన్నం రెడీ.